오빠님 초콜릿 감사합니다. 목소리가 걸쭉하네요. 그런데 어쩔 때는 또 안 걸쭉하게 나올 때도 있고. 오늘은 조용조용 하시네요. 제 방송을 오래 보신 분은 비 오는 날 좀 조용해지는 거 알 거야. 비 오는 날 원래 방송을 안 했어요. 비 오는 날 되면 목소리가 지금처럼 좀 잠기고 기분이 좀 그렇고. 그래서 찡찡이님 초콜릿 5개 감사합니다. 고맙습니다. 어둠 불빛 아래 촛불 하나, 와인 안에 담긴 약속 하나, 항상 너의 곁에서 널 지켜줄 거야. 아, 유황이 젠틀맨님 안녕하세요. 저는 비 오는 날 습해서도 싫은데, 비 오는 날 그 뭐냐, 밖에 나가면은 너무 비 막. 섹시한 그 난 토끼예요. 날씬하고 쫙 빠져 섹시한 난 토끼예요. 풍만한 가슴 탱탱한 힙어 난 토끼예요. 슈퍼모델 1등 몸매야 난 토끼예요. 동화책 속에